ప్రపంచంలో ఆశ్చర్యాలు కాదు, మనం ప్రపంచాన్ని చూసే ఆశ్చర్యభావం ముఖ్యం. హాయ్ గైస్, వెల్కమ్ టు హమ్మయ్య ఛానల్. పొద్దున లేచి వెయిట్ చూసుకున్నాను, 82 kgs. నా హైట్కి వెయిట్ కొంచెం ఎక్కువ. మిర్రర్లో కూడా పొట్టని గుర్తొచ్చింది. అయినా ఏం పర్లేదు, మనం మొదలు పెడదామా? కానీ వాకింగ్ చేయాలంటే ముందు మనం డ్రైవింగ్ చేయాలన్నమాట. డ్రైవింగ్ చేసుకుంటూ మనం స్పాట్కి వెళ్ళిపోదాం. నేను ఒక్కసారి వాకింగ్ చేస్తే 100 సార్లు చేసినట్టు అన్నట్టు మొదలుపెట్టినట్టున్నాను నా ఫేస్ చూస్తుంటే. అయితే ఈ స్పాట్ పేరు క్యాసిల్ రాక్ రీజనల్ పార్క్ అనమాట. కాలిఫోర్నియాలో శాన్ ఫ్రాన్సిస్కో దగ్గర ఈస్ట్ బే అనే ఏరియాలో ఉంటుంది. అడుగులో అడిగేసుకుని, బ్యాగ్లో నీళ్ళు వేసుకుని, తలపై టోపీ వేసుకుని స్టార్ట్ చేశాను. ఈ పార్క్లో ఎక్కువగా కనపడేవి ఓక్ ట్రీస్ అండ్ పైన్ ట్రీస్ గైస్. ఇప్పుడు చూస్తున్నది ఇది ఓక్ ట్రీ అనమాట. అన్ని వీడియోస్లో కాకుండా కొంచెం ఫన్నీగా చేయాలని ట్రై చేస్తున్నా గైస్. సో ఎలా అనిపించిందో కామెంట్స్లో చెప్పండి. Let's enter the dragon. అలా వెనకాల గేట్ పడంగానే ఓ నో, ఏం పగిలింది అనుకున్నా. ఈ మధ్య ఇండియా నుంచి బాగా తిని తిరిగి మళ్ళీ వెనక్కి వచ్చా గైస్. సో 10 minutes వాక్ చేసేసరికి నాకు నా వల్ల కావట్లేదు, సౌండ్స్ అన్నీ చేస్తున్నాను. ఈ కొండను చూస్తే నాకు మాస్క్ వేసుకున్న ఐరన్ మ్యాన్ డెడ్ పూల్ గుర్తొచ్చింది గైస్. బయట కంటే ఈ చిన్న కొండ గుహలో చాలా చల్లగా ఉంది యాక్చువల్గా. కొంచెం కూర్చుంటే ఏమైనా సూపర్ పవర్స్ వస్తాయేమో ట్రై చేశాను, కానీ ఏం రాలేదు. సో నేను హ్యూమన్ బీయింగ్ లాగా బయటకు వచ్చాను మళ్ళీ. ఇలా మనకు కనపడే బెంచెస్, మనం నడుస్తున్న దారి, ఈ పార్క్ చుట్టూ ఉండే ఫెన్సింగ్, మళ్ళీ మనకి ఎక్కడైనా నీళ్ళు తాగాలంటే వాటర్ ఫౌంటైన్స్ కనిపిస్తాయి గైస్. అవన్నీ కూడా World War II టైంలో సివిలియన్ కాన్సర్వేషన్ కార్ప్స్ అని ఆ ప్రోగ్రామ్ ద్వారా ఫస్ట్ ఏర్పడ్డాయి అనమాట. అది World War II టైంలో అన్ఎంప్లాయ్మెంట్ని తగ్గించడానికి ప్రెసిడెంట్ ఇంట్రడ్యూస్ చేసిన ఒక ప్రోగ్రామ్ అనమాట. మన దగ్గర NCC అంటారు కదా, అలా ఒక యూత్ ప్రోగ్రాము. ఫస్ట్ వాళ్ళు ఎస్టాబ్లిష్ చేస్తే మనం ఇప్పుడు దాన్ని అంతా ఎంజాయ్ చేస్తున్నాం అనమాట. ఇలా చుట్టూ ఈ చెట్ల మధ్యలో రాత్రి టెంట్ వేసుకొని చల్లగాలికి పడుకుంటే ఎలా ఉంటుంది గైస్? మనకి బాగా తెచ్చారు గారు, కానీ చుట్టుపక్కల ఉండే పాములు, నక్కలకే ప్రాబ్లం. ఇక్కడ ఇలా ఇన్ని గేట్లు ఎందుకున్నాయంటే గైస్, ఇక్కడ చుట్టుపక్కల ఆవులు గడ్డి మేస్తుంటాయి అనమాట. సో ఒక రీజియన్లో ఒక ఓనర్ వాళ్ళ ఆవులు వేరే ఆవులతో మిక్స్ అయిపోకుండా ఇవి సపరేట్ చేస్తారు అనమాట. ఈ ఫెన్సెస్కి షాక్ కూడా ఉంటుంది. సో ఆవులుగానే వచ్చి దాని దగ్గరికి వస్తే షాక్ కొడతాయి అనమాట. అండ్ ఈ ట్రయల్లో వచ్చి గుర్రాలు, మనుషులు, ఇంకా సైక్లింగ్ చేసుకోవడం ఇలాంటివి అలవాడు. మోటార్ బైక్స్, ఇక్కడ టెంట్ వేసుకొని ఉండడం కానీ అలాంటివి అలవాటు లేదన్నమాట. అలవాటు లేకపోయినా ట్రై చేసే జాతిరత్నాలు క్యాండిడేట్స్ కొంతమంది ఉంటారు గైస్. వాళ్ళ కోసం అని పార్క్ వాళ్ళు నైట్ టైం పెట్రోలింగ్ కూడా చేస్తుంటారు. ఇక్కడ రిస్క్ ఏంటంటే గైస్, టెంటింగ్ కానీ క్యాంప్ ఫైర్స్ కానీ స్టార్ట్ చేసామనుకోండి, ఇక్కడ వైల్డ్ ఫైర్స్ ఎక్కువ రిస్క్ అనమాట. నాకు కూడా 2 కాళ్ళు ఉన్నాయి, నేను కూడా జంప్ చేయగలను. ఈ చెట్టు చూడండి గైస్, రాత్రి బాగా ఊగినట్టుంది, పొద్దున దారికడ్డంగా పడుతుంది. అయినా ఏం పర్లేదు, మనం దూసుకుంటూ వెళ్తున్నాం. Good morning. I'm good. How are you?
మళ్ళీ మనం వచ్చే టైంకి ఇంకా దారికి అడ్డంగా ఉంటే కొంచెం నీళ్ళు పోసి లేపుతాను నేను, నో ప్రాబ్లం. మనం మంచిగా 10 o'clockకి వాకింగ్ మొదలు పెడితే పక్షి మాత్రం 5 o'clock నుంచి ఆల్రెడీ ఫ్లయింగ్, వాకింగ్, ఎక్సర్సైజ్ చేసింది. అందుకే నీళ్ళకి వెళ్ళిపోయినట్టుంది. మనకు ఆల్రెడీ వెనకాల తడిచిపోయింది గైస్ ఎండ వల్ల. ఇక్కడికి స్టార్ట్ చేసి ఆల్రెడీ 1.5 hours అవుతుంది గైస్. సో మనం ఇక్కడ నుంచి యూటర్న్, ఇంకా చూడండి ఆల్రెడీ ఫేస్ కూడా రెడ్గా అయిపోయింది. ఫన్ ఫ్యాక్ట్ గైస్, 1 hour వాక్ చేస్తే మనం ఆల్మోస్ట్ 6,000 steps చేసినట్టు. సో ఈ వాక్ మొత్తానికి ఒక 2 hours అనుకుంటే మనం 12,000 steps అప్రాక్సిమేట్గా చేసినట్టు. అంటే చారి గారు మనం ఇంటికి వెళ్ళి ఒక 3 గంటలు పడుకుంటాము. ఇప్పుడు మీరు చూస్తున్నది వైల్డ్ టర్కీ బర్డ్స్ గైస్. ఈ పార్క్లో చాలా ఉంటాయి ఇవి టర్కీ బర్డ్స్. ఇవి లంచ్ చేయడానికి మా ఫేవరెట్ ప్లేస్కి వచ్చేసాయి గైస్. ఈ చెట్టు కింద మంచి లంచ్ దొరుకుతుందంట వాటికి. ఫ్రీ ఫుడ్ అంటే మన మనుషులే అనుకున్నాను, పక్షులు ఎగురుకుంటూ వచ్చేసాయి గైస్. ఫ్రీ అంటే అంతే కదా మరి. అంతేగా చారి గారు, ఫైన్ రెస్టారెంట్ అయినా ఫారెస్ట్ అయినా ఫ్రీయే కదా. వాటికి ఫ్రీ లంచ్ ఏమో కానీ నా వాకింగ్ స్పీడ్ అయితే పెరిగింది గైస్. నేను కూడా ఇంటికి వెళ్ళి కొంచెం తొయ్యాలి కడుపులో. ఇలా ఒక మంచి స్పాట్ కనపడింది గైస్. తమ్నేల్కి మనకు వస్తుందని ఫోటో దిగాను, కానీ తమ్నేల్కి వేరే వాడాను, ఇది వేరే విషయం. ఇక్కడ చూడండి గైస్, ఈ చెట్ల వెనకాల కొండ, ఒక మనిషి సైడ్కి ఇలా పడుకొని బెడ్ మీద చెయ్యి ఇలా పెట్టుకొని పైన మా ఫేస్ కింద బాడీ ఉన్నట్టు కనపడింది నాకు. మనం వీడియో స్టార్టింగ్లో కూర్చున్న కొండ గుహ గైస్. ఇక్కడ చిన్నపిల్లలు కూడా మనలాగా సూపర్ పవర్స్ కోసం ట్రై చేస్తున్నట్టున్నారు. వీళ్ళు పార్క్లో పనిచేసే వర్కర్స్ గైస్. మనం నడిచే పాత్ అంతా నడవడానికి బాగుండేటట్టు ఈ మెషిన్ వాడి తయారు చేస్తారనమాట. Hammaya channel first video guys, end of the video. Thank you for watching. Either improvements will take on such a and like and subscribe, and see you in the next video.